यादाद्रि भुवनगिरी जिल्ला राजापेट मंडलंलोनी चल्लूरु ग्रामंलो हिल सोसैटी संस्थ वारी सहकारंतो श्रीमति गोंगडी सुनीता महेंदर रेड्डि आध्वर्यंलो ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేశారు. ఈ కార్యక్రమంలో వైఎస్ ఎంపీపీ కాయితి శ్రీనివాస్ రెడ్డి, ఎంపీపీ గోపగాని బాలమణి యాదగిరి గౌడ్, జెడ్పీటీసీ చామకూర గోపాల్, రాజపేట మండల నాయకులు, సర్పంచ్లు, ఎంపీటీసీలు, ప్రజాప్రతినిధులు, కార్యకర్తలు, గ్రామ సర్పంచ్, గ్రామ ఉప సర్పంచ్, వార్డు సభ్యులు, గ్రామ కోఆప్షన్ సభ్యులు, గ్రామ ప్రజలు, గ్రామ పంచాయతీ సిబ్బంది మరియు ఆశా వర్కర్లకు శాల్వతో సన్మానించారు. कम केसेस रजिस्टर हुए हैं, फिर भी हम कितना परेशान हैं आपको मालूम है. घर से बाहर नहीं निकल सकते, रोड पे नहीं आ सकते, एक गांव से एक गांव को नहीं जा सकते, इतना तकलीफ हो रहा है हमको. इस कोरोना के वजह से सब कारोबार बंद हो गए, दुकानें बंद हो गए, हमारा काम भी बंद हो गया. अभी पैसे मिलना मुश्किल हो गया, और पैसे है तो भी कुछ खरीदना, अपने सहूलत कुछ खरीदना बोले तो भी बहुत मुश्किल हो रहा. और इसी लॉकडाउन के वक्त पे हमारा ईद आया है, रमज़ान. ये रमज़ान के वक्त हमें मालूम है अपना रिवाज के हिसाब से 30 दिन हम रोज़ा रख के हर रोज़ 5 बार नमाज करते हुए अल्लाह को दुआ करते रहेंगे. और ये रमज़ान के दिन भी हमारा तो रिवाज है दीदी, ज़रूर ईदगाह जाए, वहाँ पर हम नमाज करके सबसे गले मिला के हम ईद मुबारक बोल के हम ये अपना रिवाज है. आप सबसे गुजारिश है कि इस बार तो लॉकडाउन है, इसीलिए आपसे गुजारिश है कि आप घर में ही इबादत रखें और एक दूसरे से एक इख्तियार रख के आप घर में ही इबादत रखें. ये आपसे गुजारिश है. और एक गुजारिश भी है आपसे कि आप जब भी दुआ कर रहे हैं अल्लाह को उठा लेने के लिए आप दुआ करें. इस वास्ते आप सबसे और एक गुजारिश है, ये गले मिलना हम छोड़ देंगे, इस बार तो छोड़ देंगे, दूर से ही मुबारकबाद देंगे. वैसा हम ये ईद को मनाएंगे. और ये भी सोचे है कि आज जो भी छोटी सी तोहफा आपको मैं जो दे रही हूँ, ये छोटी सी तोहफा में हमको जो सहूलत, जो सौदल हमको रमज़ान के दिन चाहिए, वो सौदल हम देने चाह रहे, उसमें कमी है. हमारा तोहफा बहुत छोटी सी तोहफा है, लेकिन उसको कबूल करें. रमज़ान के दिन हमको भी याद करें, अल्लाह को अच्छा दुआ करें, इस दुनिया को ठीक रखने के लिए, इस दुनिया से जो भी बुरी बात है उसको उठा लेने के लिए आप दुआ करें. और इस पैकेट में नमाज जाते वक्त ज़रूर हम तो अतर का छोटी सी बॉटल उसमें लगाई मैं, और उसके साथ ही साथ शीर कुरमा बनाने का रिवाज तो है. आप हमें भी बुलाते, ज़रूर बुलाते ना, बुलाते. तो आपके शीर कुरमा बनाने के लिए जो सौदा चाहिए वो मिलता होगा, नहीं मिलता होगा लोग, क्योंकि ज़्यादातर कारोबार बंद हो गए, ज़्यादातर दुकानें बंद हो गए, दुकान में ये रेशन मिलना भी बहुत मुश्किल है. इसीलिए आपको इसमें बैमिनो वर्मीसेली का 1 किलो का पैकेट दिए, शक्कर दिए, घी का पैकेट दिए, उसके साथ ही तरबूज की पलकुनु बोलते ना वो दिए, उसके साथ काजू किशमिश भी इसमें रखे. और बिरयानी ज़रूर बनता है हमारे घर में, जो भी दावत है, जो भी ईद रहता है, ज़रूर बिरयानी तो बनता. लेकिन मैं उसमें छोटा सा चीज़ा देने की कोशिश की, क्योंकि नॉनवेज तो मैं नहीं दे सकती, 25 तारीख को है आज तो नहीं दे सकती मैं. इसीलिए ज़रूर आप बिरयानी तो बनाएं, लेकिन किससे बिरयानी बनाते हो मुझे नहीं पता. मैंने थोड़ा बहुत सौदल उसमें देने की कोशिश की, उसमें दावत ब्रांड की बिरयानी राइस 1 किलो का पैकेट दे रही हूँ मैं. उसके साथ ही बिरयानी के पत्ते, साजीरा, इलायची, लवंगा, पट्टा, ये सब भी उसमें रख के दी मैं. ये सोचती हूँ ये छोटी सी तोहफा आपको खुशी करेगी. ये सरकार की तरफ से नहीं है, ये पूरा हमारे तरफ से आपको छोटी सी तोहफा दे रही हूँ. ज़रूर अल्लाह को दुआ करिए कि जल्द से जल्द इस कोरोना को हटाए. हमारा सादा सीधा जीवन था इससे पहले, उससे बेहतर जीवन बनाने के लिए आप अल्लाह से दुआ करिए. शुक्रिया आप सबको, और एक बार आप सबको ईद मुबारक. ఇక్కడికి వచ్చిన వాళ్ళందరికీ కూడా నమస్కారం తెలియజేస్తున్నాను.
యాదాద్రి భువనగిరి జిల్లా రాజాపేట మండలంలోని రేణుకుంట గ్రామంలో హిల్ సొసైటీ సంస్థ వారి సహకారంతో శ్రీమతి గొంగడి సునీత మహేందర్ రెడ్డి ఆధ్వర్యంలో సర్పంచ్ బూర్గు భాగ్యమ్మ అధ్యక్షతన ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేశారు. ఈ కార్యక్రమంలో ఎంపీపీ గోపగాని బాలమణి యాదగిరి గౌడ్, జెడ్పీటీసీ చామకూర గోపాల్ గౌడ్, రేణుకుంట సింగిల్ విండో చైర్మన్ చింతలపూడి భాస్కర్ రెడ్డి, రాజాపేట మండల నాయకులు, ప్రజాప్రతినిధులు, కార్యకర్తలు, గ్రామ ఉప సర్పంచ్, గ్రామ వార్డు సభ్యులు, కోఆప్షన్ సభ్యులు, రాజాపేట మహిళా మండలి అధ్యక్షురాలు, గ్రామ ప్రజలు తదితరులు పాల్గొన్నారు. इस मोहल्ले को बेहतर करने के लिए दुआ करें. पूरा इस हमारा राष्ट्र में लॉकडाउन है, ये लॉकडाउन की वजह से पूरा कारोबार बंद हो गए, फैक्ट्रियाँ पूरा बंद हो गए, वैसे भी दुकाना भी बंद है. और गांव में आपका जो भी सौदा ईद मनाने के लिए चाहिए वो यहाँ पर पहुँचते होंगे ना पहुँचते होंगे, ये सोचते हम छोटा सा तोहफा आपको देने यहाँ तक आए. ये छोटी सी तोहफा आप कबूल करें, ईद को अच्छा मनाएं. ये आपको जो तोहफा हम ले रहे हैं वो तोहफा में जो भी सौदल हमको चाहिए रमजान के लिए वो सौदल आपको दे, हो सके तो हमें भी बुलाइए. ज़रूर मेरे तरफ से आपके सरपंच आते होंगे, नहीं तो डिप्टी से आते होंगे, नहीं तो हमें अपना वार्ड मेंबर आते होंगे हमारे तरफ से, बट भूलना मत, ज़रूर बुलाइए. वैसे भी बिरयानी बनाने के लिए बिरयानी तो बनता है, अपना रिवाज है, हर दावत पे बनता है, हर ईद को बनता है, वैसे इस बार भी बनाएंगे, ज़रूर बनाएंगे. लेकिन उस वास्ते मैं चिकन नहीं दे सकती, मटन नहीं दे सकती, फिर भी थोड़ा कोशिश करी, थोड़ा बहुत सौदन देना बोल के दावत ब्रांड का राइस बिरयानी पैकेट उसमें हम रखें. वैसे भी बिरयानी की पत्ते और యాదాద్రి భువనగిరి జిల్లా రాజాపేట మండల కేంద్రంలో హిల్ సొసైటీ సంస్థ వారి సహకారంతో శ్రీమతి గొంగడి సునీత మహేందర్ రెడ్డి ఆధ్వర్యంలో గ్రామ సర్పంచ్ ఆడేపు ఈశ్వరమ్మ శ్రీశైలం అధ్యక్షతన ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేశారు. ఈ కార్యక్రమానికి ఎంపీపీ గోపగాని బాలమణి యాదగిరి గౌడ్, జెడ్పీటీసీ చామకూర గోపాల్ గౌడ్, గ్రామ ఉప సర్పంచ్, వార్డ్ సభ్యులు, కోఆప్షన్ సభ్యులు, రాజాపేట నాయకులు రాజిరెడ్డి, తిరుమలేష్ సిద్ధులు, గుర్రం నరసింహులు, పల్లె సంతోష్, సందిల్ల భాస్కర్ గౌడ్, ఎర్రగోకుల రాజు, వివిధ గ్రామ సర్పంచులు, వివిధ గ్రామాల ఎంపీటీసీలు, మండల ప్రజాప్రతినిధులు, నాయకులు, కార్యకర్తలు, గ్రామ ప్రజలు, అభిమానులు మరియు రాజాపేట ఎస్ఐ శ్రీధర్ రెడ్డి, పోలీస్ సిబ్బంది తదితరులు పాల్గొన్నారు. ముసల్మానుకు రంజాన్ ఈద్ ముబారక్. కమ్ సే కమ్ 50 దిన్ పే హమ్ సబ్కో కిత్నే ముష్కిల్ హో రహా హై. యే కరోనా కే వజహ సే पूरी दुनिया परेशान है, अपना देश भी परेशान है, फिर भी अपना तेलंगाना थोड़ा बहुत इस कोरोना को कंट्रोल करने के लिए जितना हो सकता उतना कोशिश हमारा सरकार कर रही है. काली सरकार अकेले करे तो नहीं होता है, पूरा तेलंगाना मुल्क के लोग पूरा इसमें जो भी अपना सरकार हमको सुझाव दे रहा है उसको हम कबूल करके उसे हम जो बोल रहे वैसे ही करें तो ये कोरोना हमारा तरफ देख भी नहीं सकता. आज तक तो हम खुशी है क्योंकि ये यादाद्री भुवनगिरि जिला में आज तक एक कोरोना केस भी नहीं है, इसलिए हम बहुत खुश हैं. लेकिन हम होशियार भी रहना पड़ेगा, ये कोरोना को अपने पास नहीं आने का, अपने ज़िले में नहीं आने का मौका ही नहीं देना. ये मौका नहीं देना बोले तो ज़रूर जो सरकार हमको सलाह देती है, जो सूचना देती है, वो सूचना को हम अमल करना पड़ेगा. और ये कोरोना की वजह से पूरा देश में लॉकडाउन है, अपना तेलंगाना राष्ट्र में भी लॉकडाउन है. इस लॉकडाउन के वजह से हम सबको बहुत मुश्किल हो रहा है. ये लॉकडाउन के वजह से पूरा कारोबार बंद है, पूरा दुकान बंद है, सौदा लेना बोले तो बहुत मुश्किल हो रहा है अपन को. और यही
लॉकडाउन के पीरियड में हमारा रमजान ईद आया। हमारा रिवाज के हिसाब से देखे तो जरूर इस रमजान के मायने में, इस पाक मायने में हम 30 दिन रोजा रखते हैं और हर रोज 5 बार नमाज करते हैं। आप सबसे मुसलमानों से हमारा गुजारिश है, इस पाक महीने में आप नमाज करें सो वक्त अल्लाह से ये भी दुआ करिए कि जल्द से जल्द इस कोरोना महामारी को इस दुनिया से हटाने के लिए आप दुआ करें। आप खुद ही देख रहे कितना मुश्किल है हमको, घर से बाहर नहीं निकलना, गांव से बाहर नहीं जाना, कुछ तरकारी ना बोले तो भी तरकारियाँ के लिए, सौदल के लिए अगर दुकान को जाना बोले तो भी इतना मुश्किल हो रहा है, हम सबको मालूम है। कहाँ से आता, किसको ये चढ़ता, किससे ये आता, कुछ भी पता नहीं चल रहा। इसलिए हम सब ज़रूर जो भी सूचना ये सरकार दे रही है उस सूचना को अमल करना पड़ेगा। आप सबको मालूम है, टीवी में देख रहे, हर रोज़ देख रहे, वो सबको हम अपनाएंगे, अमल करेंगे। और एक विनती है आपसे, हमारा मुसलमानों से, क्योंकि ये रमज़ान के ये 30 दिन में ज़रूर 5 बार हम मस्जिद को जाके नमाज करते, आपसे गुजारिश है इस वक्त नहीं जाइए, आप ना जाना अच्छा है, नहीं जाइए, क्योंकि किससे किसको लगता, कहाँ से लगता ये पता नहीं चल रहा। इसलिए आपसे गुजारिश है आप सब घर में ही इबादत करें और एक दूर रह के इख्तियार करें और ज़रूर अल्लाह से दुआ मांगे कि जल्द से जल्द इस कोरोना महामारी को, इस बाबा को जल्द से जल्द इस दुनिया से उठा लेने के लिए आप अल्लाह से दुआ करें। आप सबको इस वास्ते ईद मुबारक देते हुए और एक बात भी बोलिए, ये रमज़ान के दिन, ईद के दिन हमारा रिवाज है ज़रूर खीर खुरमा बनाते इस वक्त भी, फिर सौदल मिलना बहुत मुश्किल है। इस वास्ते हम कोशिश कर रहे कि जो भी सौदल आपको चाहिए उसमें थोड़ा बहुत हम हमारा तरफ से छोटा सा तोहफा, इसके साथ ही चक्कर छोटा सा तोहफा कबूल करिए, अल्लाह को दुआ करिए ईद अच्छा मनाइए। पिछले महीने साल जैसा नहीं मनाते होंगे, फिर भी हम कोशिश कर रहे कि आप ज़रूर ईद मनाने के लिए हम कोशिश कर रहे, ये छोटा सा तोहफा है कबूल करिए। आप सबको फिर एक बार रमज़ान ईद मुबारक, शुक्रिया। यादाद्रि భువనగిరి జిల్లా రాజాపేట మండలంలోని పాముకుంట గ్రామంలో హిల్ సొసైటీ సంస్థ వారి సహకారంతో శ్రీమతి గొంగడి సునీత మహేందర్ రెడ్డి ఆధ్వర్యంలో సర్పంచ్ నరసమ్మ మరియు ఉప సర్పంచ్ అధ్యక్షతన ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేశారు. పాముకుంట గ్రామ ఎంపీటీసీ ఎడ్ల నరేష్ రెడ్డి, గ్రామ ఉప సర్పంచ్ ఎంపీపీ గోపగాని బాలమణి యాదగిరి గౌడ్, జెడ్పీటీసీ చామకూర గోపాల్ గౌడ్, రాజపేట మండల నాయకులు, వివిధ గ్రామాల సర్పంచులు, వివిధ గ్రామాల ఎంపీటీసీలు, గ్రామ వార్డ్ సభ్యులు, కోఆప్షన్ సభ్యులు, గ్రామ ప్రజలు, కార్యకర్తలు, అభిమానులు తదితరులు పాల్గొన్నారు. నమస్కార్, सलाम अलैकुम। यहाँ पे काशागुड़म में सब मुसलमान लोगों को ईद मुबारक। और अभी हमसे पहले जो भी बात किया उन्होंने यही कहा कि ये कोरोना के वजह से हमको कितना तकलीफ हो रहा, ये कोरोना से बचाने के लिए हमारा सरकार हमको सूचना दिए कि हम बाहर नहीं जाएं, घर में ही इबादत करें, क्योंकि ये कोरोना किसको कहां से लगता इसका कोई पता ही नहीं है, वो कैसा रहता, कैसा लगता, किससे लगता, किसको लगता, ये कुछ भी पता नहीं रहता। इसलिए हम कोरोना हमारे पास नहीं आने का तरीका सोचना, हमारे पास नहीं आना, हमारा गांव को नहीं आना, हमारा ज़िला को नहीं आना बोले तो केसीआर साहब जो भी बोले उसको अमल ज़रूर करना। केसीआर साहब क्या बोले हमको, लॉकडाउन लगाए, लॉकडाउन मतलब घर से बाहर नहीं निकलना,
अगर निकले तो भी, दुकान को गए तो भी, कुछ तरकारियां लाने, कुछ सौदा लाने गए तो भी, वहां पे भी एक से एक दूर रहना। और कई दूर जाके घर आए तो हाथ पांव धो लेना, नहीं तो नहा लेना, कपड़े जब भी धो के गर्मी में सुखाना, धूप में सुखाना। ऐसा करें तो कोरोना हमारे पास नहीं आता। ये सब जरूर अमल करिए, कोरोना से दूर रहिए। अपने आपका हिफाजत घर का हिफाजत है, आपका घर का हिफाजत पूरा गांव का हिफाजत है, आपका गांव का हिफाजत पूरा जिले का हिफाजत है, और अपना तेलंगाना का हिफाजत है। सही है या नहीं? सही। दुकान ही नहीं है गांव में तो दुकान वाले बाहर से लाके अपन को बेचता, उनको भी कहीं नहीं मिल रहा। मगर अभी ये लॉकडाउन के टाइम पे अपना रमजान ईद आया, ये रमजान एक महीने का पांच महीने हम इस रिवाज से ये पांच महीने में रोजा रखते हुए हर दिन हर रोज पांच बार हम नमाज पढ़ते हैं, अल्लाह को दुआ करते हैं अपना तरकीब के लिए, अपना बेहतरीन। नमस्कार। ఈ రోజు రంజాన్ పండుగను పురస్కరించుకొని మన మేడం ఆలయం ఎమ్మెల్యే సునీత మహేందర్ రెడ్డి గారు ముస్లిం సోదరులకు పండుగ కానుకగా ముస్లింలకు పండుగకు అవసరమయ్యే నిత్యావసర సరుకులు అన్నీ ప్యాకెట్లుగా చేసి హిల్స్ స్వచ్ఛంద సంస్థ ద్వారా పంపిణీ చేయడానికి వచ్చినందుకు సంతోషంగా ఉంది। ఈ కరోనా లెక్క చేయకుండా మేడం రోజు ఒక మండలం తిరుక్కుంటూ ఈ రోజు మన రాజపేట మండలానికి వచ్చేసి మీ అందరి గురించి ఏ నాయకుడు ఆలోచించని విధంగా మా ఆలయ ఎమ్మెల్యే గారు ఆలోచించి రాష్ట్రంలోని ఏ ఎమ్మెల్యే కూడా చేయని సాహసం చేసి ఇప్పుడు మనకు అందరికీ మీ ముస్లిం సోదరులందరికీ ఇంటింటికి వచ్చి పండుగ కానుకగా సరుకులు ఇస్తున్నారు కావున ధన్యవాదాలు తెలియజేసుకుంటూ ముగించుకుంటాం। యాదాద్రి భువనగిరి జిల్లా రాజాపేట మండలంలోని సింగారం గ్రామంలో హిల్ సొసైటీ సంస్థ వారి సహకారంతో శ్రీమతి గొంగడి సునీత మహేందర్ రెడ్డి ఆధ్వర్యంలో సర్పంచ్ కల్రా కర్ణాకర్ అధ్యక్షతన ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేశారు। ఈ కార్యక్రమంలో ఎంపీపీ గోపగాని బాలమణి యాదగిరి గౌడ్, జెడ్పీటీసీ చామకూర గోపాల్ గౌడ్, గ్రామ ఉప సర్పంచ్, వార్డ్ సభ్యులు, కోఆప్షన్ సభ్యులు, రాజాపేట మండల నాయకులు, వివిధ సర్పంచులు, వివిధ గ్రామాల ఎంపీటీసీలు, గ్రామ ప్రజలు తదితరులు పాల్గొన్నారు। చర్చ అందుకే మన ప్రభుత్వాలు మన ప్రాంతంలో ఈ కరోనా వ్యాధి వ్యాప్తి చెందొద్దని అనేక నిర్ణయాలు సలహాలు సూచనలు చేస్తూ మనం కరోనా బారిన పడకుండా అనేక చర్యలు తీసుకున్నారు। అట్లాగే మన వద్దకు కరోనా రాకుండా ఉండాలంటే మనకు కూడా కొన్ని సలహాలు సూచనలు ఇచ్చారు, లాక్డౌన్ ప్రకటించారు। మనం అందరం కూడా గౌరవ ముఖ్యమంత్రి గారు కేసీఆర్ గారు చెప్పినట్టుగా ఇళ్ళల్లోంచి బయటికి రాకుండా వారు చెప్పినట్టుగా చేతులు కడుక్కుంటూ జాగ్రత్తలు తీసుకుంటున్నాం కాబట్టి ఈరోజు మన వైపు కరోనా చూడలేదు। కానీ ప్రపంచం మొత్తంలో అన్ని దేశాల్లో తిరుగుతూ ఉంది, మన దేశంలో కూడా అడుగు పెట్టింది, మన తెలంగాణ రాష్ట్రంలో కూడా అడుగు పెట్టింది। దీన్ని నియంత్రి ఒకసారి సోకితే దానికి మందు లేదు, మరి సోకకుండా ఉన్నట్టు చూసుకోవాలి కాబట్టి ఈరోజు గౌరవ ముఖ్యమంత్రి గారు లాక్డౌన్ విధి మన దగ్గర ఉన్న వాళ్ళకి రాలేదు, కానీ మన దగ్గర మన వాళ్ళే బొంబాయికి పని కోసం పోయిన వాళ్ళు ఈరోజు అక్కడ కూడా లాక్డౌన్ అయితే అక్కడ కర్మాగారాలు బంద్ అయితే పని కోల్పోతే మరి కష్టమవుతుంది, బతకడం కష్టమవుతుంది అని చెప్పి మన ఊర్లలో కూడా ఎట్లా అట్లా ఉంటామని చెప్పి అక్కడ వాళ్ళు ఇక్కడికి వచ్చినారు। ఆ వచ్చిన వాళ్ళు కరోనా తీసుకొని వచ్చినారు, వాళ్ళ వల్ల ఊరంతా ఎక్కడ మరి అందరికీ కరోనా వస్తుందనే ఉద్దేశంతో వాళ్ళని తీసుకుపోయి హాస్పిటల్ సరీ చేసినాం, వాళ్ళకు ఇప్పుడు ట్రీట్మెంట్ అందుతుంది। అట్లాగే రేపు మన ఊర్లో కూడా ఎవరైనా మన ఊరు వాళ్ళే కావచ్చు, పక్క ఊరు వాళ్ళు ఇంకెవరైనా కావచ్చు, కొత్త వ్యక్తులు ఎవరు వచ్చినా మన ఊరు వాళ్ళే ఎప్పుడో ఉద్యోగ రీత్యానో వ్యాపార రీత్యానో
బయటికి పోయిన వాళ్ళు ఈరోజు మళ్ళీ ఊర్లోకి వస్తే మాత్రం జాగ్రత్తగా ఉండాలి. హైదరాబాద్ పోయిన వాళ్ళు, బాంబే పోయిన వాళ్ళు, చెన్నై పోయిన వాళ్ళు ఎవరైనా సరే మళ్ళీ మన ఊర్లోకి వస్తే మాత్రం మనం జాగ్రత్తగా ఉండాలి. వెంటనే గ్రామ పంచాయతీకి కానీ మన ఊర్లో ఉన్న ఆశా వర్కర్లకు కానీ పోలీస్ శాఖ వారికి కానీ ఎవరంతా వస్తే మనకు ప్రాణ నష్టం జరిగే అవకాశం ఉంటుంది. కాబట్టి ఎవరు బయట నుంచి వచ్చినా మన ఊర్లో నిత్యం ఉండే వాళ్ళు కాకుండా ఇప్పుడు వచ్చిన వాళ్ళు ఎవరున్నా సరే వెంటనే సమాచారం ఇవ్వండి. వాళ్ళకేం మనం పనిష్మెంట్ చేసేదేం లేదు. వాళ్ళేమి మనల్ని ఇబ్బంది పెట్టినందుకు వస్తున్నారు కాదు, వాళ్ళ ఊరికి రావాలి, వాళ్ళ ఇంటికి రావాలని ఆలోచనతో వస్తారు. కాబట్టి వాళ్ళకి పరీక్షలు చేసి వాళ్ళకు ఉచితంగా ట్రీట్మెంట్ ఇప్పిస్తాం తప్ప వాళ్ళని బాధ పెట్టేది లేదు, వాళ్ళని కష్టపెట్టేది లేదు. కాబట్టి దీన్ని గమనించుకొని మన ఊర్లో వాళ్ళు మా ఇంటి పక్కన వచ్చింది కానీ నేను చెప్తే నన్ను తిడతాడో ఏమో అని చెప్పి చెప్పకుండా ఊరుకోవద్దు, మొహమాట పడద్దు. మా చుట్టాలే మా ఇంటి మీద పంచాయతీకి వస్తారేమో చెప్తే అని చెప్పి అనుకోవద్దు. మనం మనం మన ప్రాణం మనం కాపాడుకోవాలంటే ఎవరు వచ్చినా చెప్పాలి, సమాచారం ఇవ్వాలి. మనం మనల్ని మనం కాపాడుకోవాలి, మన ఊరిని కాపాడాల్సిన బాధ్యత మన మీద ఉంటుంది. కేసీఆర్ గారు అక్కడ హైదరాబాద్లో ఉండి చెప్పినా, ఈరోజు నేను ఇక్కడికి వచ్చి మైక్ పట్టుకొని చెప్పినా, మీరు పాటిస్తేనే కరోనా రాకుండా ఉంటుంది ఊర్లోకి. మేము చెప్పిపోతే కరోనా ఆగదు. యాదాద్రి భువనగిరి జిల్లా రాజాపేట మండలంలోని కొత్తజాల గ్రామంలో హిల్ సొసైటీ సంస్థ వారి సహకారంతో శ్రీమతి గొంగడి సునీత మహేందర్ రెడ్డి ఆధ్వర్యంలో గ్రామ సర్పంచ్ ఠాకూర్ ధర్మేందర్ సింగ్ అధ్యక్షతన ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేశారు. दूर रह के तैयार कर शुक्रिया ईद मुबारक मन कार्मिक इसे लेकिन मन ऊरी वाले हैदराबाद इंकेनो जॉब विषय में लेकिन व्यापार विषय में बैठक पेतर बता माला मन ऊर्जक वाल तक परीक्ष चाहिए अवसर उठा ఎందుకంటే ఇప్పుడు హైదరాబాద్లో ఉంది, కరీంనగర్లో ఉంది, మెదక్లో ఉంది, సూర్యాపేటలో ఉంది, అన్ని జిల్లాలలో ఉంది, మన జిల్లాలో లేదు. మన జిల్లాలో లేదు, వేరే వాళ్ళు ఇక్కడికి వస్తే అంటే మన ఊరు వాళ్ళే ఎప్పుడో వెళ్ళిపోయిన వాళ్ళు ఇప్పుడు మళ్ళీ వస్తే వాళ్ళతో పాటు కరోనా మన ఊర్లోకి వస్తే మన కష్టము ప్రాణ నష్టం. కాబట్టి ఎవరు వచ్చినా మన చుట్టమే కదా, మన ఇంటైనే కదా అని వదిలేయద్దు, నిర్లక్ష్యం చేయొద్దు. వెంటనే సమాచారం సర్పంచ్ గారికి కానీ లేకపోతే ఆశా వర్కర్లకు కానీ ఇచ్చినట్టయితే వాళ్ళు వాళ్ళకి పరీక్షలు చేయించి మంచిగా ఉంటే మనతో ఉంటారు, మంచిగా లేకపోతే ట్రీట్మెంట్ ఇప్పిస్తేందుకు ఉచితంగా ట్రీట్మెంట్ ఇస్తేందుకు హాస్పిటల్ తీసుకొని బాగు చేయించి మళ్ళీ మనకు అప్పగిస్తారు. కాబట్టి నిర్లక్ష్యం చేయకండి, ఇది ప్రాణానికి సంబంధించిన విషయం. అట్లాగే చాలామంది దాతలు చాలామందికి సాయం చేస్తూ ఉన్నారు ఈ కష్టకాలంలో. ఎందుకంటే దుకాన్లు బంద్ ఉన్నాయి, కూలీ పనులు బంద్ అయినాయి, చాలా కష్టంగా ఉంది ఇప్పుడు రోజులు గడవడం. చాలామంది పెద్ద మనుషులు డబ్బులు ఉన్న వాళ్ళు సహాయం చేస్తూ ఉన్నారు. ఉన్నంతలో మీరు కూడా ఐదో పదో పేదవాళ్ళకి సాయం చేసి కష్టకాలంలో ఆదుకున్నోడే దేవుడు అసంతుడు. మీకు వీలైనంత మీ సాయశక్తుల ప్రతి ఒక్కరికి సాయం చేయడానికి ప్రయత్నించండి. యాదాద్రి భువనగిరి జిల్లా రాజాపేట మండలంలోని జాల గ్రామంలో హిల్ సొసైటీ సంస్థ వారి సహకారంతో శ్రీమతి గొంగడి సునీత మహేందర్ రెడ్డి ఆధ్వర్యంలో సర్పంచ్ గుంటి మధుసూదన్ రెడ్డి అధ్యక్షతన ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేశారు. ఈ కార్యక్రమంలో ఎంపీపీ గోపగాని బాలమణి యాదగిరి గౌడ్, జెడ్పీటీసీ చామకూర గోపాల్ గౌడ్, గ్రామ ఉప సర్పంచ్, గ్రామ వార్డు సభ్యులు, కోఆప్షన్ సభ్యులు, రాజాపేట మండల నాయకులు, వివిధ గ్రామాల సర్పంచులు, వివిధ గ్రామాల ఎంపీటీసీలు, ప్రజాప్రతినిధులు, కార్యకర్తలు, గ్రామ ప్రజలు తదితరులు పాల్గొన్నారు. ఈ కార్యక్రమంలో ఎమ్మెల్యే గొంగిడి సునీత మహేందర్ రెడ్డి గ్రామ పంచాయతీ సిబ్బంది ఆశా వర్కర్లకు సన్మానించారు. అటు రంజాన్ కానుకలతో పాటు గ్రామ ప్రజలకు లాక్డౌన్ నియమాలను పాటించాలని, కరోనా వైరస్ నివారణ భాగంలో పాటించవలసిన జాగ్రత్తలు ప్రజలకు వివరించారు. రేషన్ కార్డుకి ముఖ్యమంత్రి గారు 15,000 రూపాయలు ఇస్తున్నారు, అది ఖాతాలో పడలేదని చెప్పిండు. ఏం బాధపడద్దు, ఖాతాలో పడితే ఒకవేళ మీకు రెండు ఖాతాలు ఉంటాయి అంటే వేరే వేరే బ్యాంకులలో రెండు ఖాతాలు ఉంటే ఏదైనా ఒక ఖాతాలో పడుతుంది, కన్ఫ్యూజ్ కాకండి. ఆధార్ కార్డు లింక్ ఏ ఖాతా ఉంటే ఆ ఖాతాలో పడుతుంది. మళ్ళా ఒకటే ఇద్దరు పేరు ఉన్నప్పుడు ఎవరైనా ఒక పేరు ఉంటే డబ్బులు పడతాయి, అందరి పేరు మీద పడే. కాబట్టి అది మీ పేరుగా రాకపోతే రాలేదనుకోకండి, కరెక్ట్గా చెక్ చేసుకోండి. రెండో విషయం ఏంటంటే పైసలు పడంగానే తెచ్చుకోకపోతే మళ్ళీ వాపస్ పోతాయట అని ఎవరో ప్రచారం చేస్తున్నారు, అట్లా ఏం లేదు. ఒక్కసారి మన ఖాతాలో పడ్డాక వాపస్ పోయేది అనేది ఉండదు. దానం చేసి మళ్ళీ ఎంత తీసుకుంటామా కేసీఆర్ గారు కూడా ఒకసారి మంజూరు చేసినాక మళ్ళీ తీసుకుంటా అనేది ఉండదు.
ఆయన వాపస్ తీసుకోరు. మీ ఖాతాలలో వేసిన డబ్బులు మీ ఖాతాలోనే ఉంటాయి. ఇయాలే ఉకిపోయి బ్యాంక్ కాడ గుంపులు గుంపులు చేస్తే ఈ కరోనా చేపట్టి ఎవరికన్నా ఏదైనా ఇబ్బంది కావచ్చు. కాబట్టి ఎవరు పోకండి. మీకు వీలైనప్పుడే అక్కడ బ్యాంక్ దగ్గర రద్దీ లేనప్పుడు గుంపులు లేనప్పుడు మీరు పోయి తెచ్చుకోవచ్చు. నెల రోజులైనా రెండు నెలలైనా మీ ఖాతాలో పడ్డ డబ్బులు అందులోనే ఉంటాయి. ఏడికి పోవు, వాపస్ ఏం పోవు, అవి మీకే ఉంటాయి. తర్వాత ఈ మన వరి కొనుగోలు చేస్తున్నాం. వరి కొనుగోలు చేస్తే పైసలు పడతాయో పైసలు పడతాయో అని టీవీలలో ఎటువంటి అది మాట్లాడుతున్నారు. ఇప్పటి వరకు వరి కొన్నాక 10 రోజులు అంటే 10 రోజుల రైతు ఖాతాలో డబ్బులు పడ్డాయి అంటే ఏ దేశంలో కూడా ఈ రాష్ట్ర ఏ రాష్ట్రంలో ఉంటలేదు. ఒక్క కేసీఆర్ గారే ప్రతి మహారాజు మన కేసీఆర్ గారు. మనకు దిగులు లేదు. కాకపోతే ఏంటంటే దేశం మొత్తంలో కరోనా ఉంది. ఈ కరోనా సందర్భంలో ఏంటంటే చాలామందికి కరోనా వస్తుందని భయం ఉంది, వస్తుందేమో తెలియదు. కాబట్టి జాగ్రత్తగా ఉండాలని చెప్తున్నారు కేసీఆర్. అందుకనే లాక్డౌన్ పెట్టింది. లాక్డౌన్ అంటే ఎవరి ఇళ్ళలో వాళ్ళు ఉండాలి, బయట తిరగొద్దు, ఒకరి నుంచి ఒకరికి కరోనా వచ్చే ప్రమాదం ఉంటుంది కాబట్టి ఇళ్ళలో ఉండాలని చెప్తే మీరు పాటిస్తారు, చాలా సంతోషం. కొత్త వాళ్ళు ఎవరైనా మన ఊళ్ళోకి వస్తే మన ఊరోళ్ళే ఉద్యోగాల మీదను వ్యాపారాల మీదను ఎక్కడికైనా బయటికి పోయిన వాళ్ళు, హైదరాబాద్ పోయిన వాళ్ళు, కరీంనగర్ పోయిన వాళ్ళు, మెదక్ పోయిన వాళ్ళు మళ్ళీ వాపస్ వస్తారు. మనకు అందరి కాడ మళ్ళీ మన ఊళ్ళోకి వస్తారు. అట్లాంటి వాళ్ళు రాగానే గ్రామ పంచాయతీ వాళ్ళకు లేకపోతే ఆశా వర్కర్లకు సమాచారం ఇస్తే వాళ్ళకి పరీక్షలు చేసి వాళ్ళు మంచిగా ఉంటే మనతో పాటు ఉంటారు. వాళ్ళకి మంచిగా లేకపోతే వాళ్ళకు పరీక్షలు చేపించి వాళ్ళకి ట్రీట్మెంట్ ఇస్తారు. ఒకవేళ ఏం మనోడే కదా చెప్తే ఏమైనా అంటాడో ఏమో, నన్ను నిష్ఠూరం ఆడతారో ఏమో, నా ఇంటి నుంచి పంచాయతీకి వస్తారేమో మీరు మొహమాట పడ్డారు అనుకోండి, ఏమైందని వాళ్ళకి కరోనా ఉంటే మన ప్రాణం మీదకి వస్తుంది. అంతేనా? మరి మన ఊరు మంచిగా ఉండాలి, మన ఊరు చల్లగా ఉండాలి, అందరు ఆరోగ్యంగా ఉండాలంటే మన వాళ్ళు ఎవరైనా బతకపోయిన వాళ్ళు మళ్ళీ వచ్చినా, కొత్త వాళ్ళు వచ్చినా, ఎవరింటికన్నా చుట్టాలు వచ్చినా తప్పకుండా సమాచారం ఇవ్వవలసిందే. దీని అందరూ గుర్తుంచుకొని పాటించండి. మీరు సంతోషంగా ఉండాలి, మేమందరం సంతోషంగా ఉండాలి. ముఖ్యంగా ఏంటంటే ఈ రంజాన్ పండుగ నాడు లాక్డౌన్ ఉంది. మీకు రంజాన్ పండుగ రోజు చేసుకునే షీర్కుర్మా కానీ బిర్యానీ కానీ చేసుకోవడానికి ఆ సౌదాలు దొరుకుతాయో దొరకాయని నా తరఫున ఈ చిన్న కానుక మీకు ఇస్తున్నాం. ఏ చోటీసతో ఆ పుగుల్ కరికే అలాసే ఏ దువాకరే జల్ సజల్ ఏ కరోనాకో ఈ దునియాసే ఉఠా లేని కే లియే ఆప్ అల్లాసే దువా కరియే. ఆప్ సబ్కు ఈద్ ముబారక్. యాదాద్రి భువనగిరి జిల్లా రాజాపేట మండలంలోని జాల గ్రామంలో ఠాకూర్ ప్రమోద్ సింగ్ ఆధ్వర్యంలో నేనున్న ఫౌండేషన్ సహకారంతో శ్రీమతి గొంగడి సునీత మహేందర్ రెడ్డి చేతుల మీదుగా పేద ప్రజలకు నిత్యావసర సరుకులు పంపిణీ చేశారు. ఈ కార్యక్రమంలో ఠాకూర్ ప్రమోద్ సింగ్ మరియు నేనున్న ఫౌండేషన్ సభ్యులు, గ్రామ యువకులు, మహిళలు, గ్రామ ప్రజలు తదితరులు పాల్గొన్నారు. యాదాద్రి భువనగిరి జిల్లా రాజాపేట మండలంలోని బొరుగుపల్లి గ్రామంలో హిల్ సొసైటీ సంస్థ వారి సహకారంతో శ్రీమతి గొంగడి సునీత మహేందర్ రెడ్డి ఆధ్వర్యంలో సర్పంచ్ చింతల పరిమళ సంపత్ అధ్యక్షతన ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేశారు. ఈ కార్యక్రమంలో ఎంపీపీ గోపగాని బాలమణి యాదగిరి గౌడ్, జెడ్పీటీసీ చామకూర గోపాల్ గౌడ్, ఉపగ్రామ సర్పంచ్, గ్రామ వార్డు సభ్యులు, కోఆప్షన్ సభ్యులు, రాజాపేట మండల నాయకులు, వివిధ గ్రామాల సర్పంచులు, వివిధ గ్రామాల ఎంపీటీసీలు, సర్పంచులు, ఫోరం అధ్యక్షుడు కంచాల శ్రీనివాసరెడ్డి, గ్రామ ప్రజలు తదితరులు పాల్గొన్నారు.